好，你係咪識唱㗎？我知道。嗱，咁你陪我一齊唱好唔好啊？好唔好一齊唱啊？你過嚟先，你過嚟先。我啱俾個咪你，我唱第一句，跟住其他交俾你喎，好唔好啊？識唔識入啊？幾時開始唱啊？知唔知？聽歌先。預備咯喎。用10萬個更好原因。解釋得到特別錯。數了多少個愛，你就知道為何每次都跟你將錯就錯，改變了方式，還情沉默不作聲，不想講到錯多。從頭開始小説一次，仍在放下，說好了明白嗎？誰人娛樂過大家？前一點挑戰底線嗎？每次都要做到形象嗎？太多餘下，一起去無論其他。時光根本就唔會行愛㗎，齋爬喎。喂，哇！拍 MV 咁啊！而家你喺呢個咁啊打圈。喂，識唔識唱啊？你啊，一齊唱啊！唔中意行路啊！喺度玩，哇！有得搞啫喎！人渣，過嚟企度，行佢。嚟，你睇一齊，你下一齊阿妹，阿妹嚟啊！喂，起身啊 ！Grandma， 自動自覺放低情感，只都講你可走。怕是只一觸發生，再是跟你難過，我疲力情氣氛。從頭開始少說一句嗎？你一説永你説贏他，要暫停才放下，説好了明白嗎？誰有娛樂我大家？還是一點挑戰底線嗎？每次都要顧及形象嗎？沒太多餘下，一起去換掉它。是愛並無代價，一笑對你，願停下嗎？繼續對話，跟你也有分數，能後對天空海闊一齊唱。開始少說一句嗎？你也可以可謂有疑問，要暫停才放下，說好了明白嗎？誰有娛樂過大家？前一點挑戰底線嗎？每次都要顧及形象嗎？沒太多餘下，一起去抹掉它。話之你，沒我同行靜靜，遠嗎？